అవునా ఏం ఎక్కాలి మరి ఇప్పుడు బాగా చూస్తున్నా అది అందరు ఎక్కుతాం అందరూ పోయి తిరుగుతారు. అలా సీట్లు మంచిగా ఉంటాయా? మంచిగా ఉంటే అవునా కూర్చోవచ్చు. ఎట్లా పోతుంది అది? ఆడి కిందికి పోయి మనకు కొంచెం దూరం పోయాక పేకి పోయి పోతుంది. అవునా నీకు తెలుసా ఇట్లా పైకి పోయిపోతుందని? అవనే బాబాయ్ చెప్పిండా? దాన్ని చూపెట్టపోయినావురా ఫ్లైట్ పైలట్లు ఎట్లా నడుపుతారు బిడ్డ నీకు? పైలట్స్ ఎట్లా నడుపుతారు చెప్పు డాడీకి. టూ డ్రైవర్స్ ఉన్నాయి. తోడి నప్పుతారు. అది మన కొంచెం కింద కొంచెం దూరం అవునా? లోపల ఎవరు ఉంటారు నీకు? ఫుడ్ ఎవరు పెడతారు చెప్పు? ఏరోప్లేన్ లా ఒక పని మన పెద్ద ముట్టది. ఏమంటారా మనం? ఎయిర్ హోస్టెస్ ఉంటది. గగన సఖి అందరికి ఫుడ్ పెట్టాలి, అన్ని పెట్టాలి, ముడ తీసుకొని తినొచ్చు. అవునా? మనం ఆకలి అయితే తినొచ్చా? తినొచ్చు. పెడతారా? అన్ని పెడతారా? అన్ని పెట్టారు, మనం తినొచ్చు. అవునా? మరి మందు దగ్గు మందు అక్కడే ఇస్తారా? తాగొచ్చా దగ్గు మందు? బయట కొనుక్కొని పోదామా? ఏం కొనుక్కొని పోదాం బయట? ఏంటిది? లోపల ఎట్లుంటాయి బిడ్డ? లోపల ఎట్లా కూర్చుంటారు అందరు చెప్పు? బెల్ట్ పెట్టుకొని ఏముంటాయి లోపల? ఏరోప్లేన్ లోపల సీట్లు అన్ని ఉండే చూసిన వాళ్ళు ఉంటాయి. ఎట్లా కూర్చుంటారల్లా? కూర్చొని బెల్ట్ పెట్టుకుని కూర్చుంటారా? అక్కడ మెట్టున్నాయి, అక్కడ మెట్టు ఎక్కొచ్చు, పెట్టుకోవచ్చు. అవునా? మన ఎయిర్పోర్ట్ నుంచి ఏరోప్లేన్కి ఎట్లా పోతారు? మెట్ల దానికి ఎట్లా పోతారు? ఎక్కుకుంటూ పోతారు. ఏం ఎక్కించుకొని పోతాడు? బస్సులో పోలేదా? బస్సు పోతున్నప్పుడు బస్సు దేవుడు ఆపుతాడు. అప్పుడు దగ్గర తీసుకొని పోదామా? దానిలో పైలట్లు ఎట్లా నడుపుతారు మళ్ళీ ఒకసారి చెప్పు. ఎట్లా నడుపుతారు పైలట్స్ ఫ్లైట్? ఎందరు పైలట్స్ ఉంటారు? 2 ఫేరస్ ఉంటారు. ఎట్లా నడుపుతారు వాళ్ళు ఫ్లైట్? చెప్పు. చెయ్యమని నడుపుతారా?